대한민국을 대표하는 걸그룹들이 한자리에 모였습니다. 여기는 2014 FW 서울 패션위크 현장. 네로라는 패셔니스타들이 함께했는데요. 엉덩이를 강조한 레트로풍 무대 의상으로 이목을 집중시킨 스피커 멤버들의 시스로 패션도 만나볼 수 있었고요. 세계가 주목하는 걸그룹이죠. 소녀시대의 보석보다 빛나는 히파니는 꽃무늬 원피스에 블랙 시스로 코트를 더해 유니크한 매력을 뽐냈습니다. 원조 걸그룹 스타 핑클 출신의 이효리는 등장부터 남달랐는데요. 이효리는 민소매 블랙 미니 원피스에 무릎 위로 올라오는 글루시한 오버부츠로 시크하면서도 섹시한 패션을 선보여 스포트라이트를 독점했습니다. 그런가 하면 또 다른 패셔니스타 공효진도 패션쇼 현장을 찾았는데요. 블랙 탑에 블랙 핫팬츠, 블랙 시스로 재킷을 더해 걸그룹 사이에서도 빛나는 스타 공효진임을 다시 한번 입증했습니다. 기상캐스터 배혜지